بسم الله الرحمن الرحيم. الحمد لله رب العالمين. صلواته وسلامه على الهادي محمد بن عبد الله. السلام عليكم ورحمة الله وبركاته. އާދެ، ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ހެޔޮ ދުޢާއާ ތަހުނިޔާ ހުރިހާ ބޭފުޅުންނަށް އަރިސް ކުރަން. ވިސްނުމާ ފިކުރުގެ ފުރަތަމަ ޕްރޮގްރާމަށް ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުމެންގެ މި ޕްރޮގްރާމަކީ އެމްއެންބީސީއާ ޖަމިއްޔަތުއް ސަލަފް ގުޅިގެން ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް ރަމަޟާން މަހަށް ޚާއްޞަކޮށްގެން. މިރޭ އަޅުމެން އަލިއަޅުވާލަން ގަސްތުކޮށްފައިވާ މައުޟޫޢަކީ ސިޔާސީ ކޯޅުންތަކުގެ ސަބަބުން އަޅުމެންގެ މުޖްތަމަޢަށް ކުރަމުންދާ ނޭދެވޭ އަސަރު. އާދެ، ވަރަށް ފަހަކާ ޖެހެންދެން އަޅުމެން ދިވެހިންނަކީ ވަރަށް އެއްބައިވަންތަ ބައެއް، ވަރަށް އެކުވެރި ބައެއް. އެހެންނަމަވެސް މިހާރު ކިހިނެއްތޯ؟ ޕްރޮގްރާމްގެ މިހާ ހިސާބުން މި ގެނެސްދެނީ މިރޭގެ މައުޟޫޢާ ގުޅޭގޮތުން އަޅުމެން ތައްޔާރުކޮށްފައިވާ ރިޕޯޓެއް. ސަންގު ގޮއްވައިފި. އެކަކު އަނެކަކަށް ގޮވާލާ. އަދި ދުވަމުން ދުވަމުން ހުރިހާ ރައްޔިތުން ރަށު އޮފީސްތަކަށް ޖަމާވެ، ދޯންޏެއް އެހެލަން ޖެހިގެން. ކުދިބޮޑު އެންމެން އެކުގަ ވަލުގަ ހިފައިފި. އާ ހުއި އެއް އަޑަކުން ކިޔާ ދޯނި ދަމާ އެހެލާ. މީ މާ ދުރު މާޒީއެއް ނޫން. ދާދި އިހަކަށްދުވަހުވެސް ކަން ހިނގަމުން އައި ގޮތް. މިފަދަ އެތައް ކަމެއް އެއީ އަޅުގަނޑުމެންގެ ޒަމާންވީ އާދަކާދަޔާ އަޚުވަންތަކަމާ ގުޅިފައިވާ ދިވެހި ވަންތަކަން ދައްކުވައިދޭ ރަމްޒުތަކެއް. އޭރުގަ ދިވެހިންނަކީ އެއް ބައެއް، އެއް އާއިލާއެއް، އެހީތެރިވުމުގަ ނަމޫނާ ބައެއް. ކުދިކުދި ކަންކަމުން ފެށިގެން ބޮޑެތި ސިންގާ މަސައްކަތްތަކާ ހިސާބަށް ދިވެހިން ދިޔައީ އިޖްމާލީ ގޮތެއްގަ އެކެއް އަނެކެއްގެ އަތުގަ ހިފައިގެން. އަޅުގަނޑުމެން ތަހުޒީބާ ތަރައްގީގެ ހަރުފަތްތައް ގިރާކުރަމުން އައީ މިކަންކަމާ އެކުގަ. އަޅުގަނޑުމެންނަށް ދެން ފެންނަން މިފެށީ ތަފާތު މަންޒަރުތަކެއް. މުޅިން ތަފާތު ތަޖުރިބާތަކެއް. އަޅުގަނޑުމެންގެ ތެރޭގަ އޮތް އެކުވެރިކަމާ އަޚުވަންތަކަން ރުޅިވެރިކަމާ ޢަދާވަތްތެރިކަމަށް ބަދަލުވެގެން ދިޔަތަން. ލޯތްބާ އަޅާލުން އަނިޔާވެރިކަމާ ކޯޅުންތަކަށް ބަދަލުވެގެން ދިޔަތަން. މި ބަދަލު މިއައީ އެސްފިޔައެއް ޖަހާލިހާވެސް އަވަހަށޭ ބުނުން ދޮގަކަށް ނުވާނެ. މިފަހަކަށް އައިސް އަޅުގަނޑުމެންގެ ތެރެއިން ބުނެވިދިޔަ އާދަތައް ފުށުން ޖަހާލާ، މި އޮމާން އަމާން ވެށި ކިލަނބު ކޮށްލީ އަޅުގަނޑުމެންގެ ތެރޭގަ އުފެދި ހެދެމުން ނިރުފަޅަމުން އަންނަ ސިޔާސީ ކޯޅުންގަނޑުކަން ހަމަ ޔަގީން. އަދި މި ފިތުނަޔާ ފަސާދަޔާ ހަސަދަވެރިކަމުގެ އަލިފާނުން ޤައުމު އަނދައިގެން މިދަނީ ހަމަ އަޅުގަނޑުމެންގެ ލޯމަތީގަ. ކިހިނެއްވެގެންތޯ؟ މިގޮތުން ބަލާއިރު، ކޮންމެ ގެއެއް، ކޮންމެ ރަށެއް، ކޮންމެ އަތޮޅެއް، ކޮންމެ ސަރަޙައްދެއް މިވަނީ އަލުން ބަލުން ފައްތަރު ކުރަން އުނދަގޫ ހިސާބަށް ސިޔާސީ ގޮތުން ވީދާލެވިފަ. ޕާޓީތަކާ ކުލަތަކަށް ބަހާ ނިމިފަ. ބައިބައިކޮށްފަ. އަޅުގަނޑުމެންގެ ހެވާ ލާބަޔަށް މަސައްކަތްކުރަން ތިބި މީހުން މަސައްކަތްކުރަން ފެށީ ވަކި ޕާޓީއަކުން، ވަކި ފިކުރު ނުވަތަ ވަކި ކުލައެއްގެ ހެވާ ލާބަޔަށް. މިއަދު އަޅުގަނޑުމެންގެ ހާލަތު ސިފަކުރަން އަޅުގަނޑުމެންވެސް ލަދުގަނޭ. ސިޔާސީ ގޮތުން ބައިބައި ކުރެވުނީ ހަމައެކަނި ރަށްރަށާ ގޭގެ އެކަންޏެއް ނޫން. ފިކުރާ ކުލައިގެ ސަބަބުން އާއިލާތައް ރޫޅި، ދަރި ބަނޑުއަޅާ ވިހޭ މައިމީހާ ދޫކޮށް އެބަދޭ. އެއްބަޔަކު އަނެއްބައެއްގެ މުދަލުގެ ޙުރުމަތް ކަނޑަނީ. މިހިސާބުން އުފެދޭ ސުވާލަކީ، މިއީ އިންސާނީ ކަރާމަތާ އާއިލީ ގުޅުމަށްވުރެވެސް ބޮޑު ގުޅުމެއް ބާވައޭ؟ އަދި މިރޭ ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގަންނަވަނީ އަޅުމެންގެ ދެ ޝޭޚުން ކަމަށްވާ އައްޝޭޚް އަޙްމަދު ސަމީރު ބިން އިބްރާހީމް އަދި އައްޝޭޚް ޙަސަން މޫސާ ފިކްރީ. މަރުޙަބާ އިނގޭތޯ. އައްސަލާމު ޢަލައިކުމް. ޝޭޚް، އަޅުމެންގެ ތެރެއަށް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް އަންނަމުން މިހާރު މިދަނީ. މިހާރު ކުރީ ތަންކޮޅެއް ކުރިއަށް ވިސްނާލާއިރުގަ އަޅުމެން ތެރޭގަ އޮތް އަމާން އޮމާން ކަމެއް މިހާރު ހަމަ ނެތޭ ދެންނެވިޔާހެން އަޅުމެން ހަމަ ރަނގަޅުވާނީ. ކުރިއާ މިހާރާ ބަލާއިރު ކޮން ކަހަލަ ތަފާތުތަކެއްތޯ އަންނަމުން މިދަނީ ޝޭޚް ސަމީރު؟ بسم الله والحمد لله والصلاة والسلام على رسول الله. އަދި އަޅުގަނޑުމެންގެ މިހާރު މި ޒަމާނުގަ ހަމަ އުޅެމުން މިދާ ކޮންމެ ބޭފުޅަކަށް ވެސް ތި ވިދާޅުވި ތަފާތު ވަރަށް ބޮޑަށް އިޙްސާސް ކުރެވޭނެ. އަޅުގަނޑު މިސާލަކަށް ބަލާލަމާ ހިނގާ ކުރީގަ އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ތެރޭގަ އަޅުގަނޑުމެން މިހާރު މި ދެކޭ ފަދަ ބައިބައިވުމެއް ހަގީގަތުގަ ނެތް. އެގޮތުން އަޅުގަނޑުމެން ރަށްރަށުގަ ހަމަ މި ކަމަކަށް މިސާލަކަށް ދޯންޏެއް އެހެލަން ގޮވާލި ކަމުގަ ވިޔަސް ހަމަ އެންމެން އެ ވަލުގަ ހިފައިގެން ހަމަ އެއް ރޫހެއްގަ މަސައްކަތް ކުރަން. އަނެއް ރަށެއްގަ ހުންނަ މި ވެރިއެއްގެ ފަހަތުގަ މި އިޖްތިމާޢީ ގޮތުން ކުރަން ބޭނުން ކޮންމެ މަސައްކަތެއް ހަމަ ހުރިހާ މީހުން ވެސް އެއްބައެއްގެ ގޮތުގަ ދެކެމުން ކުރަމުން އައިސްފަ ވަނީ. ހަމަ އެއީ ހަމަ ހަގީގަތުގަ އެއީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ދެކެން ބޭނުންވާ މި އެއްބައިވަންތަކަމެއް. އެހެނަސް މިއަދު އަޅުމެން ތެރޭގަ މި އައިސް އޮތް ބަދަލަށް ބައެއް ބޭފުޅުން އެބަ ސިފަކުރައްވާ މި ތަރައްގީ ކަމުގަ. ކީކޭތޯ ވިދާޅުވަނީ ޝޭޚް؟ އާދެ، މި ތަރައްގީއާއެކުގަ އަޅުގަނޑުމެންނަށް ގެއްލުން ލިބިގެންދަނީ އަޅުގަނޑުމެންގެ އިޖްތިމާޢީ ގޮތުން އަޅުގަނޑުމެންގެ ގައުމު އެކުގަ ނެތިގެން މިދަނީ. އަޅުގަނޑުމެންގެ ހަގީގަތް އެކުގަ ހަނދާން ނައްތާލުމަށްފަހު އަޅުގަނޑު މި ނުކުންނަނީ މުޅިން އެހެން މަޤްޞަދެއް. މިކަމުގެ ސަބަބުން ޣައިރު މުސްލިމުންނަށް އަސްލު މީގެ ފައިދާ ކުރަމުންދަނީ. އަޅުގަނޑުމެންގެ ތެރެއިން މުފައްކިރުންނަށް ހަގީގަތުގަ މިކަމާ ކަންބޮޑުވެލައްވާ ބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ އިސްލާމް ދީން ބައިބައިކޮށްލުމަށްޓަކާ ދުނިޔޭގެ ޣައިރު މުސްލިމުން ތަޙްލީލްތައް ހަދާ ދިރާސާތަކު އެ ރިޕޯޓްތައް ވަނީ އާންމު ކުރެވިފަ. އަދި މުސްލިމުންގެ ތެރޭގަ ހުރި ހަމަނުޖެހުންތައް، މުސްލިމުންގެ ތެރޭގަ ހުރި ޚިޔާލު ތަފާތު ކަންތައްތައް ނަގާ، އޭގެން ހަމަނުޖެހުން އުފައްދާނެ ގޮތް އެމީހުން ވަނީ މުޅިން ދިރާސާ ކޮށްފަ. އެހެން ތިއްބާ އަދި އަޅުގަނޑުމެން މިފަދަ ދުނިޔެވީ ކުޑަކުޑަ ކަމެއްގަ އެއްބަނޑެއްފާކަމުގެ ގުޅުމަށް މައިންބަފައިންނާ ދަރިންނާ ގުޅުން ކަނޑާލުމަށް މިކަންކަން އަޅުގަނޑުމެން މިގޮތަށް ނަގަން ފަށައިފިނަމަ މީގެ އަޅުގަނޑުމެން މި ތަރައްގީއޭ ކިޔާފަ މިފަދައިން ނުކުންނަން ވެއްޖެނަމަ، އަޅުގަނޑުމެންގެ އިސްލާމް ދީން އަޅުގަނޑުމެން އަތުން ބައިބައިވެގެން ދާނެ. އަޅުގަނޑުމެންނަށް އެ މަންޒަރު ފެނިގެން މިދަނީ. އަދި ދައުވަތު މައިދާނުގަ ތިހެން އުޅުއްވާއިރުގަ ރަށްރަށުގެ ހާލަތު ވަރަށް ބޮޑަށް ހަމަ ތަޖުރިބާ ކުރެވެން ތިބޭފުޅުންނަށް. ވަރަށް ބޮޑެތި ބަދަލުތަކެއް އައިސްތަ ހުރި ރަށްރަށުގަ؟ އަޅުގަނޑުމެންނަށް ތި ތަފާތަށް ބަލާލާއިރު، ހަގީގަތުގަ އަޅުގަނޑު މިހާރު މި ކުރީގެ މިދެންނެވި އެއްބައިވަންތަކަން އެ ރަށެއްގެ ރަށުވަންތަކަން އެއްގޮތަށް އޮންނައިރު ރަށަކުން އަންނަ ކޮންމެ މެހެމާނަކީ މުޅި ރަށުގެ މެހެމާނަކަށް ވަނީ. އެހެންނޫންތޯ؟ ރަށަކަށް އަންނަ ކޮންމެ ޚާއްޞަ ކަމަކީ މުޅި ރަށަށް އަންނަ ޚާއްޞަ ކަމަކަށް ވަނީ. އެކަމަކު މިއަދު އަޅުގަނޑުމެން ރަށްރަށަށް ދިޔައިމަ ބައެއް ފަހަރު މި ވާގޮތަކީ މިސާލަކަށް ރަށެއްގަ އޮންނަ ވަކި ޖަމިއްޔާއަކުން ނުވަތަ ވަކި ޖަމާޢަތަކުން ނޫނީ ވަކި ޕާޓީއަކުން އޭނާމަ އެއީ އެ ބައެއްގެ ކަމަކަށް މިވަނީ. އެ ބަޔަކަށް އޭތި ލޭބަލް ކުރެވިގެން ވަނީ. އެހެން މި ވާގޮތަކީ ތީ ތިމަންނަމެންނާ ބެހޭ ކަމެއް ނޫނޭ. ތީ ތިމަންނަމެންނާ ގުޅުން ހުރި ކަމެއް ނޫނޭ. އެހެން ކޮންމެ ކަމެއް މިހެން މިވަނީ. ބައްލަވާ އަޅުގަނޑުމެންނަށް މި ރަށްރަށުން އަޅުގަނޑު ހަމަ ޝަޚްޞީ ކުރި ޒިޔާރަތްތަކުގަ އަޅުގަނޑުމެންނަށް ފެނިފަ އެބަހުރި، އަޅުގަނޑު އިވިފަ އެބަހުރި ހަމަ ބޭބޭފުޅުން އަމިއްލަ ވިދާޅުވެފަ ބައެއް ރަށްރަށް އެބަހުރި ތިމާ ނިސްބަތްވާ ސިޔާސީ އެ ޕާޓީ ނޫން ވީމަ އެމީހެއް ކަށުނަމާދަށް ނުގޮސް. ތިމާ ނިސްބަތްވާ ފިކުރަކަށް ތަބާ ނުވާތީ، ނުވަތަ ވަކި މީހަކަށް ވަކި ޝަޚްޞިއްޔަތަކަށް ތާއީދު ނުކުރާތީ، އެމީހެއްގެ ސަންދޯއް ޖަހާ ނުދޭ ހިސާބު. ބައެއް މީހުން އެމީހުންގެ މަރުވީމަ، މި އެމީހުންގެ ގާގަލުގަ އެމީހުންގެ މި ނިސްބަތްވާ ސިޔާސީ ވަކި ކުލައެއް ލާ ހިސާބަށް ކަންތައް ދިޔާމަ އެއީ ހަގީގަތު ވަރަށް ހިތާމަހުރި ކަމެއް. މިއަދު ބައްލަވާ، އަޅުގަނޑުމެންގެ މިދެންނެވި އާއިލީ ގުޅުންތައް، އަޅުގަނޑުމެން ކައިރި މީހުން އައިސް ހަމަ ރޮއެ ހޭރިފަ އާދޭސްކޮށްފަ އެބަ ދަންނަވާ. ތިމަންނަގެ ބައްޕަ، ތިމަންނަ ގެޔަށް ނުވަންނަތާ މިހާރު ވެއްޖެ އެއް އަހަރު. ތިމަންނަގެ ދަރިފުޅު، ތިމަންނަގެ ގޭ އޮޅިހުރަސްކޮށް ނުވަންނަތާ ވެއްޖެ އެއް އަހަރު، ނޫނީ ދެ އަހަރު. ކީއްވެގެންތޯ؟ އެއީ ހަމައެކަނި ތިމަންނަ ތާއީދު ކުރާ ތިމަންނަ ގެ ސިޔާސީ ފިކުރާ ތަފާތު ގޮސް. އަނެއްކާ އަޅުގަނޑުމެން ހަމަ އެންމެ ގިނަ ޝޭޚް ޙަސަން ފާހަގަކުރާނެ، އެންމެ ގިނައިން އަޅުގަނޑުމެން މި ޚާއްޞަކޮށް މި އިންތިޚާބަކާ ގުޅިގެން އަންނަ ދުވަސްވަރެއްގަ އެންމެ ގިނައިން އަންނަ ފޯނު ކޯލެއް ވަރީގެ މައްސަލަތައް. އަންހެނުން ވަރިކޮށް. މި އާއިލީ ގުޅުންތައް ކަނޑާފަ. ބަފަޔާ ދަރިޔާ އޮންނަ ގުޅުން ކަނޑާފަ. އެހެން ނޫންތޯ؟ އަދި ހަގީގަތުގައި ހަމަ އިންތިހާބުގެ މައްސަލަތަކުގަ ފިރިމީހާގެ ނުފޫޒުން އަނބިމީހާޔަށް ވަކި ގޮތަކަށް ވަކި ފިކުރަކަށް ތަބާނުވެއްޖެ ނަމަ، ވަރިފަށަށް އަރާ ހިސާބަށް ގޮސްގެން އެބަދޭ. އެއްބަނޑެފަ ބޭބެ، އެއްބަނޑެފަ ކޮއްކޮ ދެމީހުން ގުޅުން ކަނޑާލާފަ އެބަހުރި. އަދި މިއަށްވުރެ ވެސް އާދައިގެ ކަންތައްތައް ގޭގަ ހުރި ގަހަކަށް ދަންދެން ކަނޑާލާ ހިސާބަށް އެބަދޭ. ސިޔާސީ ފިކުރެއް ނުވަތަ ތިމާ ތަބާވާ ވަކި ކުލައެއް ވަކި ވިސްނުމެއް އަނެކާ ތަބާނުވާތީވެ. މި އަޅުގަނޑުމެންގެ ކުރިން ތި އިޝާރާތް ކުރި ފަދައިން އަޅުގަނޑުމެންގެ ތާރީހު ތެރެއިން ބަލާލި ހިނދުގަ އަޅުގަނޑުމެންގެ ތެރޭގަ އެއްބައިވަންތަކަމާ، އެކުވެރިކަމާ، އާއިލީ ގުޅުމާ މި ހުރިހާ ކަމެއް ނެތިގެން ގޮސް ވަނީ. މީގެ ކުރީގަ އަޅުގަނޑުމެން ތެރޭގަ ކައިވެނީގެ ޕާޓީއެއް ބާއްވާނަމަ މުޅި ރަށުގެ އެންމެން ބައިވެރިވޭ. މީގެ ކުރީގަ އަޅުގަނޑުމެންގެ ތެރޭގަ ކަމަކަށް ގޮވާލެވިއްޖެ ނަމަ މުޅި ރަށުގެ އެންމެން އެކުގަ އައިސް އޭގަ ބައިވެރިވޭ. އަޅުގަނޑުމެންނަށް ލަފާ ކުރެވޭ ގޮތުގަ މި ދިޔަ ހަމަ ގާތްގަނޑަކަށް 4-5 އަހަރެއްގެ ތެރޭގަ މިހާ ބޮޑު ބަދަލެއް އައިސްގެން މިވަނީ. ދެން ކީއްވެގެންތޯ މިހާ ކުޑަކުޑަ މުއްދަތެއްގެ ތެރޭގަ މިހާ ބޮޑު ލޮޅުމެއް މިއެރީ؟ އަދި ހަގީގަތުގަ މި އަޅުގަނޑުމެން މި އިސްލާމީ އުސޫލަކުން ބަލާފި ކަމަށް ވަންޏާ އަޅުގަނޑުމެން އެއްކުރާ އެއްޗަކީ އަޅުގަނޑުމެން ޢަޤީދާ. މާނައަކީ ﷲ ގެ އެއްކައުވަންތަކަމަށް އީމާންވުމުގެ ޢަޤީދާ އެއީ އަޅުގަނޑުމެން ޖަމާކުރާ އެއްޗަކީ. އެއީ އޭގެ ދަށުގަ އަޅުގަނޑުމެން އެކުވާން ޖެހޭ އެއްޗަކީ. އޭގެ ދަށަށް ވަންނަން އަޅުގަނޑުމެން ގޮވަން މި ޖެހެނީ. އެކަމާ ގޮތުގަ މީއްޗި މިހެން ހުއްޓާ، މިއިން ގޮތަށް ބާންދާފަ އެހެން ދިމާލަށް، އެހެން އުސޫލުތަކަށް އަޅުގަނޑު މި ތަބާވެނީ. އެފަ ދުނިޔެވީ ގޮތުން އަންނަން ހުރި ފައިދާތައް އަޅުގަނޑުމެންގެ ކުރިމައްޗަށް އަންނަން ފެށީމަ އޭގެ ފަހަތުން ދުރު. މިސާލަށް ދެންމެ ހަސަން ފާހަގަކުރި ފަދަ ބައެއް ބޭފުޅުން ޚާއްޞަކޮށް ސިޔާސީ އަޅުގަނޑު ހަމަ ފާހަގަކުރާ ރަށު. ބައެއް ބޭބޭފުޅުން ރަށްރަށަށް ވަޑައިގެން ހަމަ ރައްޔިތު ބޭކަލުން އެއްކުރައްވާފަ ހަމަ މި ވަރަށް ބައިވަރު ވަކި މި ޕާޓީތަކާ ވަކި ބޭބޭފުޅުންނާ ބެހޭ ގޮތުން ހަމަ ވަރަށް ފާޅުކަން ބޮޑު ގޮތެއްގަ ހަމަ އެއްޗިހި ގޮވާލަނީ ރައްޔިތުން ކުރިމަތީ. މާނަޔަކީ މި އަލިފާން ރޯވެފަ ހުރި ތަނަކަށް ޕެޓްރޯލް އަޅާލުން ކަހަލަ ކަމެއް. ހަމަ ރަށުތެރެ އެއްކޮށް ރޯކޮށްލާފަ އެބޭފުޅުން ފުރުއްވާ ވަޑައިގަންނަވަނީ އެބޭފުޅުންގެ އެ ތިއްބަވާ ތަނަކަށް. ރަށުތެރޭގެ އެއްކަލަ ތިބޭ 700 މީހުން، 800 މީހުން އެބޭބޭފުޅުންގެ ވާހަކައިގަ ހިފަހައްޓާން ތަޅާފޮޅާ، އެއްބައި އަނެއްބައިގެ މުދަލަށް ގެއްލުން ދީ، އެކަތިރި ކުލަލާ، އެއްބައި ކަޅުތެޔޮ ޖަހާ، އެއްބައި ގެދޮރަށް އަރާ، މި ހައްޓަށް ގެއްލުން ދީ، މި ކަހަލަ ބައިވަރު ކަންތައް ރަށުތެރޭ ހިނގާ. އެބޭފުޅުންނަކަށް ނުވިސްނޭ ކިހިނެއް ކިހާވަރަށް ކަމެއް. ބޭފުޅުން ހަމަ ޖަލްސާ ނިމާ ހަތްތައް ފުރާ ވަޑައިގަންނަވަނީ ހިސާބުން ނިމުން. ސަމީރު، އަޅުގަނޑު ހަމަ ތިޔަން ހަމަ އިތުރުކޮށްލާ ހިތްވެސް ވޭ. ދެންމެގަ އަލީ ރަމީޒު ސުވާލު ކުރެއްވި ފަދަ ވޭތުވެދިޔަ 4 އަހަރެއްގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް މިއާ ބަދަލުގެ ތެރޭގަ ތިމާމެންގެ ހައްގުތައް ހޯދުމަށްޓަކާ ބަސްނޭހުމާ، ހަރުކަށިވުމާ، ނުކުމެގަތުމާ، މިކަންތައްތައް އަޅުގަނޑުމެންނަށް ދަސްވެގެން ގޮއްސި. މިފަދައިން ހައްގުތަކެއް ހޯދުމަށް ގޮވާ ތިމާމެންގެ ހައްގުތަކުގެ ވާހަކަ ދެއްކުމަށް އިސްލާމް ދީނުގައި ހުއްދަ ދޭ. އެކަމަކު އޭގަ އޮތް މިންގަނޑުތަކާ އުސޫލުތައް ފަހަނަ އަޅާ ނުކުމެގެން މިދަނީ ތިމާމެންގެ ހައްގަކީ ހުރިހާ ކަމެއް ކަމުގަ ދެކިގެން. އެ ހިސާބުން ފަށައިގެން ދެން ގާނޫނެއް ގަވާއިދެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފޮތެއް ދީނެއް އެއްވެސް އެއްޗެއް ނެތް. ތިމާމެންގެ ހައްގުތަކަށްޓަކާ ހުރިހާ އެންމެން އެކަކު އަނެކަކަށް ޒުވާބުކޮށް އަރާރުންވުމަށް ނުކުތުން އަޅުގަނޑުމެންނަށް މި ދިޔަ ދެތިން އަހަރު ތެރޭގަ ފެނިގެން މިދިޔަ. މިކަމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ އިޖްތިމާޢީ އެއްބައިވަންތަކަން ހަމަ އެކީގަ ނެތިގެން ދިޔަ ކަމެއް ކަމުގަ ވެގެންދާ ކަމަށް އަޅުގަނޑު ފާހަގަކުރަން. އަޅުގަނޑު ބައެއް ސިޔާސީ ފަރާތްތަކުން އެހެން ވިދާޅުވާ އަޑު އިވޭ. އަޅުގަނޑުމެން ތެރޭގަ މި ޑިމޮކްރަސީ ޅަވީމައޭ މި މައްސަލަތަކެއް އަދި އުފެދިގެން މިވަނީ. މި ދޮންވެ ފައްކާވީމަ ނޫނީ މި މުސްކުޅީމަ ރަނގަޅުވާނެ. ގަބޫލު ކުރެވޭތޯ އެއްވެސް ވަރަކަށް އެކަންތައް؟ މި މުސްކުޅީމަ ނޫނީ ދޮންވެ ފައްކާވީމަ ރަނގަޅުވާނެ ކަމަށް. މި ހުރިހާ ކަމަކާ އެކުގަ އަޅުގަނޑުމެން ދެން މިއަށް މި ކިޔަނީ މި ޑިމޮކްރަސީގެ ޅަފަތޭ. ދެން އަޅުގަނޑުމެން މި ޤައުމު ޑިމޮކްރަސީގެ ހަރުދަނާވީމަ ރަނގަޅުވެގެން ދާނެ. ނަމަވެސް އަޅުގަނޑު މިކަމުން ވެސް ހަނދާން ނައްތާލާނެ މި އަޅުގަނޑުމެންގެ ދީނީ ވާޖިބު، އަޅުގަނޑުމެންގެ ޢަޤީދާގެ ސަބަބުން އެއްވާ އެއްވުން. އެބައި އަޅުގަނޑުމެން ހަނދާން ނައްތާލުމަށްފަހު އަޅުގަނޑުމެން މުޅިން އެހެން ކަމެއްގެ މަތީގަ އަޅުގަނޑުމެން ދިރިއުޅުން މި ޤާއިމް ކުރަނީ. ބަލަމާ ހިނގާ ޑިމޮކްރަސީ އެތަނެއްގަ 100، 200، 300 އަހަރު ވެފަ ހުރި ގައުމުތައް. ހަމަ ބޮޑެތި ޖަރީމާތައް އެތާގަ މަދެއް ނޫން. އެތަންތަނުގެ މި އަމަން ބަލަހައްޓާ މީހުން އެ ވާހަކަތައް އެބަހުރި އޭގެ ތަފާސް ހިސާބުތަކާއެކުގަ އާއްމު ކުރެފަ. މިނެޓަކުން ސިކުންތަކުން މާރާމާރީއާ ޒިނޭ ކުރުމާ ރޭޕް ކުރުން ފަދަ މައްސަލަތައް ވަކި މަދެއް ނުވޭ. މިއަދު އަޅުގަނޑުމެންނަށް ފެނިގެން އެބަދޭ މިކަންކަމުގެ ހައްލަކީ އެއްގޮތަކަށް ވެސް އަޅުގަނޑުމެންގެ މި ތަރައްޤީގެ ފަހަތުން ގޮސްގެން ނުވަތަ އަޅުގަނޑު ތަރައްޤީއޭ ކިޔާފަ އަޅުގަނޑުމެން އުޅެންވީ އުސޫލު ދޫކޮށްލައިގެން ލިބެން އޮތް މި ކަމެއް ހާސިލްވާނެ ކަމެއް ނޫންކަން. ހަމަ އެ އެންމެ ރަނގަޅު މިސާލަކަށް ޖެއްސެވި. އަޅުގަނޑުމެން ކޮންމެ ބަހެއް ބުނެފަޔަސް އޭގެ ރަނގަޅުކަން ދެއްކުމަށްޓަކާ ބަންނަނީ އެ ވިދާޅުވި ގައުމުތަކާ. މިސާލަކަށް އެމެރިކާގަ އަނެއް ހާލަތާ އަޅުގަނޑު ބަލާލާފަ މިސާލަކަށް އެމެރިކާގަ މި ނުރައްކާތެރި ޖަރީމާ ކޮންމެ 3 ސިކުންތަކުން ޖަރީމާ ހިނގާ. އިނގޭތޯ؟ ގަތުލުގެ ހާދިސާ ކޮންމެ 7 ސިކުންތަކުން ގަތުލުގެ ހާދިސާ ހިނގާ. އަނެއްކާ މި ރޭޕް ކޭސްއެއް އެބަ ހިނގާ މި ގަޑިއަކު 1900، 1800 ދޭތެރޭ އަންހެނުން ރޭޕް ކުރޭ އެމެރިކާ. މި ވާހަކައަކީ އެ ވިދާޅުވާ ހަމަ އޭތި ފައްކާވެފަ ހުރި ގައުމުތަކުގަ ހުރި ކަންތައް. އަނެއްކާ ޒުވާނުން ތެރެއިން ބޮޑުބައެއް ތިބީ ޖަލުގަ. މި އަނެއް އާބާދީގެ މި 40އެއްކަ ޕަސެންޓް މީހުންނަކީ އަޅުގަނޑުމެންގެ އުސޫލުން ބަލާފިއްޔާ މި ޝަރުޢީ އުސޫލުތަކާ ޚިލާފަށް ހުރި މި ލިބިފަ ހުރި ތިބި ދަރި. އަނެއް އަނެއްކޮޅުން ބަލާއިރު ބައެއް ސްޓޭޓްތަކުގަ މި އެމީހުންގެ އެ އުސޫލުތައް ހުރި މި ދެ ޖިންސުގެ އެއްޖިންސުން ކައިވެނި ކުރުން ހުއްދަ ކުރެވިފަ. އަނެއްކާ ބައެއް މި ސަރަހައްދުތަކުގަ މި ނަހަލާލަށް އަޅުގަނޑުމެން މި ކިޔާހެން ބަލިވެ އިނުމުގެ ނިސްބަތް މި ދެބައިކުޅަ އެއްބައި، ތިންބައިކޮށްފަ ދެބައިވަރު މައްޗަށް އަރާފަ. މީ އެ ކަންކަމަކީ. ދެން އޭގެ ސަބަބުން ވާގޮތީ މުޖްތަމަޢު ނިކުންނާނެ ބަލަހައްޓާނެ ބަޔަކު ނެތް. މި ބަޔަކު ނިކުތީމަ އެއްކަ އަޅުގަނޑު މިހާރު މި ކިޔާހެން ދެން ހަދާނީ ކުޑަކުދިން ބަލަން އެހެން ނޫންތޯ ވަކި ތަނެއް. ހަދާ ކުޑަކުދިން ބަލަން ދާނީ އެތަނަށް. ދީމަ އެއްކަ ކުދިން ބޮޑުވެގެން އެ ކުދިން މައިންބަފައިން ބަލަން ވެސް ލާނީ ހަމަ އެއްކަލަ ތަނަކަށް. ދެން މީތޯ ތަރައްގީއަކީ، މީތޯ ތަހުޒީބެއް، ކޮބާތޯ ދަރިވަންތަކަމުގެ ލޯބި، ކޮބާތޯ މާވަންތަކަމުގެ ލޯބި؟ އަޅުގަނޑުގެ މިރޭގެ މައުޟޫޢަކީ ސިޔާސީ ކޯޅުންތަކުގެ ސަބަބުން މުޖްތަމަޢު ކުރަމުންދާ ނޭދެވޭ އަސަރު. މި މައުޟޫޢު ތެރެއިން އަޅުގަނޑު ހަމަ އެއް ސުވާލު ކޮށްލާނަން. ކިހިނެއްތޯ ދެކިލައްވަނީ ސިޔާސީ ގޮތުން މި މުޖްތަމަޢު އަޅުގަނޑު ނޭދެވޭ އަސަރު މި ކުރަނީ ޕާޓީތައް އުފެދުނީމަތޯ؟ އޭގެ އެބަހުރި ބައިވަރު ސަބަބުތަކެއް އަސްލު. މި އަޅުގަނޑުމެންނަށް ކީދާނެ މި ތިމާ ވަކި ޖަމާޢަތަކަށް ނުވަތަ ވަކި ޕާޓީއަކަށް ނިސްބަތްވުން އެއީ އޭގެ ޒާތުގަ މައްސަލައެއް ނޫނޭ. އަޅުގަނޑަށް ހީވަނީ އެ ކަންކަން އޭގެ ލެވެލްގަ، އޭގެ ޒާތުގަ އެ ކަމުގެ ހައިބަތާ، ކަމުގެ މިންވަރަށް އެ ކަންކަން އެނގޭ ކަމަށް ވަންޏާ، އެ ކަންކަން މައްސަލައަކަށް ނުވެ ހިނގައިދާނެ. އަދި ތިމަންނަ އެންމެ ބޮޑަށް ނިސްބަތްވާން ޖެހޭ، އެންމެ ބޮޑަށް ޝަރަފްވެރިވާ، އިއްޒަތްތެރިވާ އެއްޗަކީ ތިމަންނަގެ ޢަޤީދާކަން ގަބޫލުކުރާ ކަމަށް ވަންޏާ އެ ކަންކަން ލުއިވެގެން ހިނގައިދާނެ. އެހެންނަމަވެސް، މި ގިނަ ފަހަރަށް ވާގޮތަކީ އެއަށް ހަމަ، އެއަށް ވަނުމާއެކު، އޭނަ އޭގެ ދަށުގަ އެ ގުޅުން ދަމަހައްޓާ، އެއަށްޓަކާ ގުޅުން ދަމަހައްޓާ، އެއަށްޓަކާ ގުޅުން ކަނޑާ، ބޮޑު ޢަޤީދާއެއް ގޮތަށް ތި ބަލައިގަންނަނީ. ދެން ހަމަ އެއީ ދެން އޭނަގެ ޕާޓީ، އޭނަގެ ޖަމާޢަތް، އޭނަގެ އިސް މީހުން އެއީ މީހުންނެއް. އެގޮތަށް ދިޔާމަ އަސްލު ބޮޑަށް މި މައްސަލަ ނިކުންނަނީ. ސަމީރު، އަޅުގަނޑު ހަމަ މިއަށް ހަމަ އިތުރު ކޮށްލާ ހިތްވަނީ. މިއަދު އަޅުގަނޑުމެންނަށް ވިސްނިފަ އޮންނަ ފިކުރެއް މި ޤާނޫނުތަކާ ޤަވާޢިދުތަކުގެ ޙުރުމަތްތެރިކަން. އެ ޙުރުމަތްތެރިކަން އަޅުގަނޑުމެން އެބަ މަތިކުރޭ ކީރިތި ޤުރުއާންގެ ޙުރުމަތްތެރިކަމަށްވުރެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް އުޅެން އެންގެވި އުސޫލުތަކާ އަދި އެކަލާނގެ ޝަރީޢަތަށްވުރެ ވެސް މައްޗަށް. އަޅުގަނޑުމެން ތެރޭގަ މިއަދު ޤާނޫނުގެ ޙުރުމަތްތެރިކަމާ ޤަވާޢިދުތަކުގެ ޙުރުމަތްތެރިކަން މި ވާހަކަ ދައްކަމުންދާ ބޭފުޅުން އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ އޭގެ ޙުރުމަތް ކަނޑާލާ ތަނަށް، އެއާ ދެކޮޅަށް ވާހަކަ ދައްކާ ތަނަށް، ވަރަށް ހަޑިމުޑުދާރު ބަހުން ވާހަކަ ދައްކާ ތަނަށް. އެއީ ކީއްވެގެންތޯ؟ މި ކަންތައްތައް ބިނާ މިއޮތީ މާއްދިއްޔަތުގެ މައްޗަށް. ވަކި ބައެއްގެ، ވަކި މުޖްތަމަޢެއްގެ މި ފަރުދުންތަކެއްގެ ބޭނުންތައް ފުއްދުމަށްޓަކާ. ނަމަވެސް އަޅުގަނޑުމެން މި ވާހަކަ ދައްކަމުން މިދަނީ ހުރިހާ ދީނީ ޢިލްމުވެރިން އެބޭފުޅުންގެ ދަރުސްތަކުގަ ކިޔަވަމުން މިދަނީ އިސްލާމީ ޝަރީޢަތަކީ ކީރިތި ޤުރުއާނަކީ އަބަދަށް ދެމިގެންވާ މުޢުޖިޒާތެކޭ. އިސްލާމް ދީނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުއްސަވާ ދީނެއް، ހުރިހާ ޒަމާނަކަށް އެއީ ހަމަ ފިޓުވާ ދީނެކޭ. އެކަންތައްތައް އަޅުގަނޑުމެން ހަނދާން ނައްތާލުމަށްފަހު އަޅުގަނޑުމެންގެ ދީނުގެ މަޤާމަށް ނުވަތަ އެއަށްވުރެސް މައްޗަށް އަޅުގަނޑުމެން މި ގެންނަނީ މުޅިން އެހެން ވާހަކަތަކެއް. ގެނައުމުގެ ސަބަބުން ހަގީގަތުގަ އަޅުގަނޑުމެން އިންސާނާއަށް ލިބެންޖެހޭ އިންސާނީ ހައްގުތައް ވެސް މިއަދު ނެތިގެން މިދަނީ. އަޅުގަނޑުމެންގެ ތެރޭގަ މައިން ދަރިންނަށް ކުރާ އަނިޔާ، ދަރިން މައިންނަށް ކުރާ އަނިޔާޔާ، ޒުވާނުންގެ އަނިޔާޔާ، މުސްކުޅިންގެ އަނިޔާޔާ، މިހެން ގޮސް ވަކި ފަންތިއެއް ނެތި، ކީކޭތޯ ދަންނަވާނީ، ގައުމުގެ ރައީސުން ފަށައިގެން ގޮސް ގެޔާ ކާގޭ ތެރެއާ ހަމަޔަށް ވެސް މިއޮތީ މިއަދު ބައިބައިވުންތަކާ މައްސަލަތައް ޖެހިފަ. އެއީ ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ދީން އަޅުގަނޑުމެން ދޫކޮށްލާފަ ވާތީވެ. އަދި އަޅުގަނޑުމެންނަށް އަބަދުވެސް އިވިގެންދޭ އަދުލު އިންސާފު ގާއިމު ކުރާށޭ، އަދުލު އިންސާފު ގާއިމު ކުރާށޭ، މިހެން ކިޔައިގެން ހަމަ އަޑު އުފުލަމުންދާ އަޑު އިވޭ އަބަދުވެސް ހަމަ. ދެން މިހާރު މި އޮތް ސިސްޓަމުގެ ތެރެއިން އަދުލު އިންސާފު ގާއިމު ކުރެވިދާނެ ކަމަށް ތިބޭފުޅުން ގަބޫލު ކުރަންތޯ؟ އަސްލު ހަގީގަތު ވަރަށް ވަރަށް އަޅުގަނޑު ފެންނަ މަންޒަރެއް ހަމަ. މި ހުރިހާ ބޭފުޅުން ވެސް ކުރިން ދެންނެވިހެން ކަމެއް ގޯސްވެއްޖިޔާ ބުނާ ކޮބާހޭ ޕޮލިހުން، ކޮބާހޭ ސިފައިން، ގައުމުގެ އަމަން ބަލަހައްޓާ މީހުން. އެކަމަކު ސުވާލަކީ އަޅުގަނޑުމެން ފަރުދެއް، މުޖްތަމަޢުގެ ފަރުދެއްގެ ހައިސިއްޔަތުން ކޮންކަހަލަ އެއްބާރުލުމެއްތޯ ބޭފުޅަށް ދިނީ؟ އެބޭފުޅުންނަށް މި ދިނީ ކޮންކަހަލަ އެއްބާރުލުމެއްތޯ؟ ގިނަ ފަހަރަށް ވާގޮތަކީ އަމަން ބަލަހައްޓަން ތިބޭ ބޭފުޅުންނަށް ވެސް އުނދަގޫވާ ކަހަލަ ގޮތްގޮތަށް އަޅުގަނޑުމެން ކަންތައްތައް ގިނަ ފަހަރަށް ކުރޭ. ތި ވިދާޅުވާހެން އެއްކަލަ ހަމަ ކަމެއް ރަނގަޅަށް ދަނިކޮށް، އެ ހިނގާދާނެ އެ ބޭފުޅާއާ ގުޅުން ހުންނަ ކޮންމެސް ބާރުގަދަ ބޭފުޅަކާ ގުޅުވައިގެން އެކަންކަން އެހެން ގޮތަކަށް. މި ދެން މި ކޮންމެ ބޭފުޅަކު ވިދާޅުވަނީ މި މައްސަލައެއް ކޯޓަށް ގޮއްސިޔާމު ތިކަން ދާނީ މިހެންނޭ. އެކަން ވާގޮތަކީ އަޅުގަނޑުމެންގެ ދަރިޔަކު މައްސަލައެއްގަ ބެދިއްޖާމަ އަޅުގަނޑުމެން ހަމަ އެބަ ދުވާ އޭނާ ސަލާމަތް ކުރުމެއް ގާނޫނުތައް ގަވާއިދުތައް ހުރި ގޮތަށް ހުއްޓާ. އެކަމަ އެހެން މީހެއްގެ ދަރިޔަކު އެ ކަމެއް ލިބިއްޖާ ބުނާނެ އެ ގާނޫނު ގޮތަށް ފިޔަވަޅާށޭ. އެހެންނޫންތޯ؟ އެހެން މި ވާގޮތަކީ އަސްލު އިޚްލާޞްތެރި ނުވެވެނީ ހަމަ. އަޅުގަނޑުމެން މުޅި މުޖްތަމަޢުގެ ކޮންމެ ފަރުދެއްގެ ވާޖިބު އަދާ ކުރެވުނީމަ، ޕޮލިހުންނަށާ ސިފައިންނަށް ބޭފުޅުންގެ ޒިންމާ އަދާ ކުރެވޭނެ. އޭރުން އެ މުޖްތަމަޢަކީ އެއް މުޖްތަމަޢެއްކަމަށް ވާނެ. އޭރުން އިތުބާރު ވެސް އޮންނާނެ. އެހެން ނޫނީ ވާނެ ގޮތަކީ އެކަކު އަނެކަކަށް އެއްޗެހި ގޮވަން ފަށައިފިއްޔާ އެ ވާޖިބުތަކަށް ވަރަށް ބޮޑަށް ހުރަސް އެޅޭ އެބަ. މިއަދު އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން ދާ ހިނދުގަ މި ކިޔަނީ ޤައުމު އެދެނީ ތެދުވެރި ދަރިންނަށޭ. އަޅުގަނޑުމެން ބޭނުންވަނީ އަމާނާތްތެރިންނޭ. އަޅުގަނޑުމެން ބޭނުންވަނީ ކަމަށް ކަމޭ ހިތާ ޤާބިލް ބައެކޭ. މި ހުރިހާ ވާހަކައަކުގަ އަޅުގަނޑުމެން އަމާނާތްތެރި ކަން އެ ކުދިންނަކަށް ކިޔައެއް ނުދޭ. އިޚްލާޞްތެރި ވާންވީ ހަގީގީ ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެ ފަރާތަށް އިޚްލާޞްތެރި ނުވާ މީހަކު އަމިއްލަ ނަފްސަށް ވެސް މަކަރު ހަދާނެ. މި ހުރިހާ ކަމަކާއެކުގަ ޤައުމު އެދެނީ އިޚްލާޞްތެރި ދަރިންތަކަށް، ޤައުމު އެދެނީ އަމާނާތްތެރިންނަށް، ޤައުމު އެދެނީ ތެދުވެރި ބަޔަކަށް. މި ތެދުވެރިކަމާ މި އަމާނާތްތެރިކަން ހޯދުމަށްޓަކާ އަޅުގަނޑުމެން މި ދަނީ، އަޅުގަނޑުމެން މި ދުވަނީ ދުނިޔޭގެ އެންމެ ޚިޔާނާތާ، މަކަރާ، ވައްކަމާ މި ހުރިހާ ކަމެއްގެ ފަހަތުގަ ދުނިޔެ ޣަރަގުވެފާ ތިބި އެތައް ބައިވަރު ދައުލަތްތަކެއް މީސްތަކުން ނަގައިގެން މިސާލަކަށް ބަލައިގެން އެކަންތައްތަކުގެ ފަހަތުގަ. އެހެންކަމުން އަޅުގަނޑުމެންގެ ތެރޭ ވެސް މި އަންނަނީ އިތުރަށް ވެސް ހަމަ ވައްކަން، ޚިޔާނާތް، ރިޝްވަތު. ދެން ހަމަ އަޅުގަނޑުމެންގެ ތެރޭގަ އެންމެ މަތީ ފަންތި ހަމަވެސް މިއަދު ދެކެމުން މިދަނީ ހަމަ މި ޚިޔާނާތްތެރިވާ ވާހަކަޔާ، މި ރިޝްވަތުގަ ހިފާ ވާހަކަޔާ. މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮތްބާވާލައްވާ ރަސޫލު ބޭކަލުން ފޮނުއްވަވާ އެ ބޭކަލުންނަށް ފާޅުވެގެންވާ މި ބައްޔިނާތްތަކާ ބުރުހާނުތައް ފޮނުއްވާފަ ވަނީ ޢަދުލުވެރިކަން ޤާއިމް ކުރުމަށްޓަކާ މީސްތަކުން މެދުގަ. އެ ޢަދުލުވެރިކަމާގެން އިސްލާމް ދީން އައީ. އިސްލާމް ދީނުގެ މި މުޅި ޝަރީޢަތް، އިބްނު ޤައްޔިމް ރަޙިމަހުﷲ ވިދާޅުވެފަ ވަނީ މުޅި ޝަރީޢަތް އެއީ ޢަދުލުވެރިކަމެއް. މުޅި ޝަރީޢަތަކީ ޙިކުމަތެއް. މުޅި ޝަރީޢަތަކީ ރަޙްމަތެއް. އެއްވެސް މައްސަލައެއްގަ ޢަދުލުން ބޭރުވެއްޖާ، އަނިޔާވެރި ވެއްޖާ، ރަޙްމަތުން ބޭރުވެއްޖާ، އެއީ ޝަރީޢަތެއް ނޫނޭ. އިސްލާމް ދީނެއް ނޫނޭ. ތަނެއްގަ ހެވެއް، ތަނެއްގަ ހެޔޮކަމެއް، ހެޔޮ މަގެއް އޮވެއްޖާ މި ޝަރީޢަތުގެ ފަރާތުން ލިބިފައިވާ އެއްޗެއް. އިސްލާމީ ޝަރީޢަތް ހުރިހާ ހެވެއްގެ މައިގަނޑު އަސްލަކީ. އެހެން ބައްލަވާ، މި އަނިޔާވެރިކަން ދުރުކޮށް، އެންމެންނަކީ ހަމަހަމަ ބައެއް ގޮތުގަ ހެދުމަށްޓަކާ އިސްލާމް ދީން އައީ. އިސްލާމް ދީނު ކުރީގަ، އިސްލާމް ދީނަށްޓަކާ ޖިހާދު ކުރި ބޭބޭފުޅުން ވިދާޅުވެފަ ވަރަށް މި އަގުހުރި ބަސްފުޅެއް ޢުމަރު ބުން ޚައްޠާބް ރަޟިޔަﷲ ތަޢާލާ ޢަންހު ވިދާޅުވި، މި މިސުރުގެ ވާލީ ޢަމްރު ބުން ޢާޞްގެ ދަރިފުޅު، އެ މިސުރުގެ މީހެއްގައިގަ ކުއްޖެއްގައި ތަޅައިގަނެގެން، އެ މައްސަލަ ޢުމަރުފާނު ގާތަށް ވަޑައިގަތީމަ ވިދާޅުވި ކީކޭތޯ ވިދާޅުވި، މި ކޮން އިރަކުހޭ މީސްތަކުން އަޅުވެތި ކުރީ އެމީހުންގެ މައިންގެ ބަނޑުން އެމީހުން އުފަންވީ މިނިވަނުން ގޮތުގައި. އެހެން އެކަން އޮތީ މި ރަން އަކުރުން ތާރީޚުގަ ލިޔެފަ. އެހެން ޢަދުލު އިންސާފު ޤާއިމު ކުރެވޭނީ އިޚްލާޞްތެރިވެގެން. އެއީ ތިމާގެ ނަފްސަށް ކަމުގަ ވިޔަސް، ތިމާގެ ދަރިއެއް ކަމުގަ ވިޔަސް. ބައްލަވާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އިސްކުރަނީ ކީކޭތޯ؟ ފާޠިމާފާނު ވައްކަން ކުރެއްވިޔަސް އެކަމަނާގެ އެއްވެސް ކަނޑާ ހުރީމެ. އެ އިޚްލާޞްތެރިކަން އައިސްގެން ނޫނީ ޢަދުލުވެރިކަމެއް ޤާއިމެއް ނުކުރެވޭނެ. އަޅުގަނޑު ހަމަ ސުވާލު ކޮށްލަން ބޭނުންވޭ ދެން ހަމަ މިކަމުގެ ހައްލަކީ ކޮބާތޯ؟ އާދެ، މިކަމުގެ ހައްލަކީ އަޅުގަނޑުމެން މި ދުނިޔެއަށް ފޮނުއްވުނު މަޤްޞަދު ހަނދާން ކުރުން. އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ މައިގަނޑު ބޭނުމަކީ ކޮބާކަން ހަނދާން ކުރުން. އަޅުގަނޑުމެން އީމާންވެގެންވާ ކަލަކު ވޮޑިގެންވާކަން ހަނދާން ކުރުން. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ގެނެސްދެއްވި ރިސާލަތު ހަނދާންކުރުން. އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ ދީނަށް އެނބުރި ރުޖޫޢަވުން. ދީނުގަ ހުއްދަވެގެންވޭ އިޖްތިމާޢީ ބޭނުންތަކާ އަދި ތިމާމެން ދިރިއުޅުމަށްޓަކާ ކުރަން ހުރި ކަންތައްތައް ކުރުން. ނަމަވެސް އޭގަ ވަކި މިންގަނޑުތަކެއް، ވަކި ޙައްދުތަކެއް ކަނޑައެޅިގެންވޭ. އެ ޙައްދުތައް ފަހަނައަޅާ ނުދިޔުން. އެއީ އަޅުގަނޑުމެން މިއަދު އަޅުގަނޑުމެންގެ އަތުން ގެއްލިގެންދާ ކަމަކީ، އަޅުގަނޑުމެންގެ ދީން ބޭއްވުމަށްފަހުގަ، ދީން އެއްކިބާކޮށްލުމަށްފަހު، އަޅުގަނޑުމެން ތަބާވަމުން މިދަނީ މުޅިން އެހެން ބައެއްގެ ފިކުރަށް، ދީނެއް ނެތް ބައެއްގެ ފިކުރަށް، އެމީހުންގެ ތެރޭގަ އަޚުލާގީ މިންގަނޑެއް ނެތް ބައެއްގެ ފިކުރުތަކަށް ތަބާވެގެން ދިޔުމުގެ ސަބަބުން އަޅުގަނޑުމެން ހަލާކުވެގެންދޭ. ހަމަ އެފަދައިން އަޅުގަނޑުމެންގެ މި އިޖްތިމާޢީ ފޭރާން ރަނގަޅުކުރުމަށް އަދި އަޅުގަނޑުމެންގެ އަޚުލާގިއްޔާތު ރަނގަޅުކުރުމަށްޓަކާ އަޅުގަނޑުމެން ކުރަންޖެހޭނެ ކަމަކީ އަޅުގަނޑުމެންގެ ދީނަށް އެނބުރި ރުޖޫޢަވުން. ޝޭޚް ސަމީރު، ކިހިނެއް؟ މުޤައްދަސް ގުޅުންތައް ހަގީގަތުގަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ޖެހޭނެ ހިފަހައްޓަން. އެއީ މައިގަނޑު އެއްޗެއްކަމަށް ބަލަން ޖެހޭނެ. އީމާންކަމުގެ ދީނީ ގޮތުން އައިސް ހުރި ގުޅުންތައް. ބައްލަވާ، މި ދީނީ ގޮތުން އައިސް ހުރި ބައެއް ނަންތައް މިސާލަކަށް އަޅުގަނޑުމެން އިސްލާމީ ތާރީޚަށް ބަލާލަފިޔާ މުހާޖިރުން، އަންޞާރު. އެހެންނޫންތަ؟ މުހާޖިރުން މާތް މަތިވެރި ބައެއް ނޫންތަ؟ ޤުރުއާނުގަ ތަޢުރީފު ކުރާފަ އޮތީ މައްކާއިން މަދީނާ ހިޖުރަ ކުރެއްވި ބޭފުޅުން. އަންޞާރު ބޭކަލުންނަކީ މުހާޖިރުން މަދީނާއިން އެބޭފުޅުން، މައްކާއިން މަދީނާއިން އެބޭފުޅުން ހިޖުރަ ކުރެއްވީމަ، އެބޭފުޅުން ނަޞްރު ދެއްވި ބޭފުޅުން، މަދީނާގެ އަހުލުވެރިން، އަންޞާރު. ދެ ނަން، ޝަރުޢީ ދެ ނަން މާތް މަތިވެރި، ތަޢުރީފު ކުރެވިފަ ޤުރުއާނުގަވެސް. އެހެންނަމަވެސް އެއްފަހަރެއްގަ ދަތުރެއްގެ މަތީގަ ހިނގާދިޔަ ހާދިސާއެއް. މުހާޖިރު ބޭކަލަކާ އަންޞާރު ބޭކަލަކާ ދެބޭފުޅުން ދޭތެރޭ ކޮންމެސް ކަމެއްގެ މައްސަލައެއް ވެއްޖެ. ޖެހުނީ ކޮންމެ ބޭފުޅަކުވެސް މި ގޮވާލަނީ އެބޭފުޅެއްގެ ޤައުމުގެ މީހުން، މާނައަކީ އެބޭފުޅެއްގެ ޖަމާޢަތަށް. يا أهل الأنصار. އޭ އަންޞާރީ ބޭކަލުން، ތިމަން ސަލާމަތް ކުރަންނާ. އަނެއްކޮޅު މުހާޖިރު ބޭފުޅާވެސް ގޮވާލަނީ يا أهل المهاجرين. އޭ މުހާޖިރުންނޭ، ތިމަން ސަލާމަތް ކުރަންނާށޭ. އަންޞާރު މުހާޖިރުން ޝަރުޢީ ދެ ނަން، ޤުރުއާނުގަ ތަޢުރީފު ކުރެވިފަ ދެ ނަން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވައާލިހި ވަސައްލަމް ވަޑައިގެން ކީކޭތޯ ޙަދީޘް ކުރެއްވީ؟ أبدعوى الجاهلية وأنا بين ظهرانيكم. ތިމަން ކަލޭގެފާނު ތިބައިމީހުން ތެރޭގަ ހުއްޓާ ޖާހިލިއްޔަ ގޮވުމަކަށްހޭ ތި ގޮވަނީ؟ އަންޞާރުންނޭ ގޮވުން، މުހާޖިރުންނޭ ގޮވުން، ކީއްވެތަ ޖާހިލިއްޔަ ގޮވުމަކަށް ގޮވަނީ؟ އޭގެ މާނައަކީ ކިތަންމެ ރީތި ނަމެއްގަ ގޮވިޔަސް، ކިތަންމެ ރީތި ޝިޢާރެއްގަ ގޮވިޔަސް، އެ ދަޢުވަތެއްގެ ފަހަތު، އެ ގޮވުމެއްގެ ފަހަތުގަ މުސްލިމުން ބައިބައި ކުރުން ވިސްނުމެއް އޮވެއްޖިއްޔާ، މުހާޖިރުންނޭ ގޮވިޔަސް، އަންޞާރުންނޭ ގޮވިޔަސް، އެއީ ޖާހިލިއްޔަ ގޮވުން. އެހެންވެ ދެން ޙަދީޘް ކުރީ ކީކޭތޯ؟ دعوها فإنها منتنة. ތި ދޫކޮށްލާށޭ، ތި ކުނިވެފަ އެއްޗެއް، ތި ފުޅާލާފަ އެއްޗެކޭ. މާނައަކީ ތިޔަ ޢަޞަބިއްޔާތަކަށް، އަމިއްލަ މި ޢާއިލާތަކަށް، މި އަވަށުވަންތަކަމަށް، ރަށު ވާދަޔަށް، ޕާޓީވަންތަކަމަށް، ޖަމާޢަތްވަންތަކަމަށް ގޮވުން ތިޔައީ މުޑުދާރު އެއްޗެކޭ، ފުޅާފަ ދޫކޮށްލާށޭ. އެހެންވީމަ، މުހާޖިރުންނޭ އަންޞާރުންނޭ ގޮވައިގެން ބައިބައިވުން އުފެދޭ ކަމެއް ކުރުން ހުއްދަ ނުވި އިރު، ދެން ކޮން އެއްޗެއް ގޮވައިގެންތޯ އަޅުގަނޑުމެން ބައިބައި ކުރުން ހުއްދަ ވާނީ؟ އަދި އަޅުމެންގެ މިރޭގެ ޕްރޮގްރާމުން ވަރަށް ޢިބްރަތްތެރި، ވަރަށް އަގުހުރި ދަރުސްތަކެއް ލިބިގެން މިދިޔަ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ، جزاكم الله خيرا. އަޅުމެންގެ ޕްރޮގްރާމުގެ ބައިވެރިވެ ދެއްވި ކަމަށްޓަކާ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. جزاكم الله. السلام عليكم. السلام عليكم. ވިސްނުމާ ފިކުރާ ކުރިންހޭ ފަރުދަކަށްވީތީ ތިމާ، އިސްވެ މުޖުތަމަޢާ މެދަށް އަދު ހިނދުކޮޅަކު ނަމަވެސް ތިމާ. ވިސްނުމާ ފިކުރާ ކުރިންހޭ ފަރުދަކަށްވީތީ ތިމާ، އިސްވެ މުޖުތަމަޢާ މެދަށް އަދު ހިނދުކޮޅަކު ނަމަވެސް ތިމާ. ހަމަ ހިމޭންކަމުގާ ކިޔައިގެން ގެނުވި ބޮޑު ބަދަލާއެކީ، ހަމަ ހިމޭންކަން ގެއްލިގެން ގޮސް މުޖުތަމަޢު ބައިބައިވެފަ. ޢަމަލުތައް ޅަ ޒުވާނުންނާ ހަރު މީހުނާ ހިމެނޭ ގޮތުން، މާރާމާރީ ވައްކަމާއެކު ފޭރެމުން މަރަމުންދަނީ. ގިސްލަމުން ނަފްސާއި ޖިސްމަށް ލިބި މިދާ އަނިޔާތަކާ، އިސްވެ މުޖުތަމަޢާ މެދަށް އަދު ހިނދުކޮޅަކު ނަމަވެސް ތިމާ. ވިސްނުމާ ފިކުރާ ކުރިންހޭ ފަރުދަކަށްވީތީ ތިމާ، އިސްވެ މުޖުތަމަޢާ މެދަށް އަދު ހިނދުކޮޅަކު ނަމަވެސް ތިމާ. އަދި މިރޭގެ ޕްރޮގްރާމުން ތިބޭފުޅުންނަށް ވަރަށް އަގުހުރި ފިލާވަޅުތަކެއް އަދި ވަރަށް އަގުހުރި ދަރުސްތަކެއް ލިބިގެން ހިނގައްޖެ ކަމަށް އަޅުގަނޑުމެން ޔަގީން ކުރަން. އިންޝާﷲ، މިއަންނަ ހަފްތާގަ ވެސް އިޖްތިމާޢީ އެހެން ކަމަކާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. السلام عليكم ورحمة الله وبركاته.